يا أولياء الله لا خوف عليهم ولا هم يحزنون، إن أولياءه إلا المتقون। এডিল্যা যেদুগুন আয়াত অল আছে রে, ইন এডে এত্তে লেখি রাইক্যে। যেত্তে দুনিয়ার মইধ্যে নবীও ন ফাটায়, এত্তে আল্লায় অলি আল্লাহর হতা এডে লেখি রাইক্যে, বড় গরি হঅ সুবহানাল্লাহ। এহন এই অলি আল্লাহর শানত বউত আলেম অলে বেয়াদবি গরের দে, এই চকবাজারর জমিনত ফেরডর খুনত্তুন নিলাম দে, 1982-83ত আলেম যিনরে বেশ ফইসা দি দঅত দি আইন্যে ইনে হদ্দে, নাউজুবিল্লাহ হঅ। হদ্দে বা অইল্যা বেয়াগ্গুন, ফুস মাস আইলে রাস্তার ঢাকায় যাগই বা ওরস হাইবার লাই, অইল্যা। ইন কিল্লাই গরদ্দে? আচ্ছা, দঅ, দঅ, তাড়াতাড়ি দঅ। আঁই চট্টগ্রামর মানুষ, চট্টগ্রামর ভাষায় ওয়াজ গরি। অনরা ইন কিল্লাই ফসাদ গরর? অবা হতা খেয়াল গইজ্জো। গোস্সা অইলে আগামী হালি বেদে আজিয়া এক্কানা মন ভরি হান ভরি উইন্যো। এ ফেরেডর খুন সাক্ষী আছে? সুন্নি দাবি গরি, টিঁয়াত বেচা যায় মুলুই হদ্দে, অইল্যা বেয়াগ্গুন, ফুস মাস আইলে রাস্তার ঢাকায় যাগই ওরস হাইবার লাই। কুফরি ন? এই হতান হইয়্যে দে অলির শানত বেয়াদবি গইল্যে কুফরি অইতো। অলি আল্লাহর কেরামতর ইনকার গইল্যে কুফরি অয়। কিতাবর নাম আকায়েদে নসফি। ফাজেল ক্লাসত ফরা, লেইক্যে দে আল্লামা সাদউদ্দিন তফতাজানি আলাইহির রহমত। মাদ্রাসাত ফরায়, জামিয়াত গেলেও ফাইবেন, দারুল উলুম গেলেও ফাইবেন। এই কিতাব নেসাবি কিতাব, পাঠ্যপুস্তকত লেখের দে, من أنكر كرامة الأولياء فقد كفر। যারা অলি আল্লাহর কেরামতর ইনকার গরে, তারা কুফরি গরে। এহন যদি আঁরা যিবা হইয়্যে ইবারে কাফের ফতোয়া দি, তে অনরা হদুগুন তো জ্বলিবো দে, সুন্নি অলর তার হনো হাম নাই, মাইনষরে কাফের বানাই দে, মাইনষরে কাফের বানাই দে, কাফের আঁই বানাই দি দিন ইতে বইন্যে দে। তে ইন হয় দে আবার ওরে ওরে। এডাম তাইলে উগ্গা স্টেজে তাই হইবো না? না। এডিল্যা এডাম মনে অয় দে জীবনত। সালাত। কিতাবর গান হঅ না। তুঁই দুয়া বাংলা বই ফরো they in দি ন। ডঁর ডঁর কিতাব ইন, বড় বড় আলেম অলে ফরো they in. তাইলে এইসব হতা ইন অলি আল্লাহর শানত বেয়াদবি গরন, ইন কি জায়েজ আছে না? অলি আল্লাহ, অলিউল্লাহ, আল্লাহর বন্ধু, অয় না? কালামুল্লাহ, আল্লাহর কালাম। বাইতুল্লাহ, আল্লাহর মসজিদ, অয় না? যিনল্লা এজাফত আল্লাহর মিক্কে, ইন সম্মানী ন নে? আল্লাহর ঘর মসজিদত কেউ মেজ্জান হাবাইবো না? তো মেজ্জান হাবান তো সওয়াব, মসজিদত হাবান না। হদ্দে না, ইন ঘুম যাইবার জাগা ন, মেজ্জান হাবাইবার জাগা ন। হ্যাঁ, এতেকাফকারী অলে এডে হনো বঅতে হাইবো দে, এডিল্যা এজাজত আছে। এ হতা অনরা বুঝতে না? তাইলে অলি আল্লাহ আল্লাহর বন্ধু। কালামুল্লাহ শরীফ, ইবারে মাইনষে ফরিয়েরে উগ্গা চুম দে, ইবা আল্লাহর কালাম দে, ঠিক না বেঠিক? ঠিক। ইন সম্মানী দে কিল্লাই? আল্লাহর লয় বাইজ্জে দে। তাইলে অনরা মুসলমান অইয়েরে অলি আল্লাহর শানত বেয়াদবি গরিবে, ইন তো সইজ্য অইতো ন। তো ইয়ান অলি আল্লাহর দেশ। এডে ইসলাম আইন্যে দে অলি আল্লাহ অলে। এডে ইসলাম লইয়েরে নবী ন আইয়্যে, সময় ন ফাই, ঠিক না বেঠিক? হ্যাঁ, রসুল আইস্যে হডিল্যা, এহনো আছে রসুল। রসুল আঁরা ন দেখির, নবীত্তে হাজিরি দিবার ক্ষমতা আছে, ইয়ান আধ্যাত্মিক ক্ষমতা। ইয়ান কি ক্ষমতা? কিন্তু সশরীরে এডে নবী ইসলাম প্রচার গইত্তো ন আইয়্যে, এডে ইসলাম আইন্যে দে অলি আল্লাহ অলে। এডে ইসলাম হনে আইন্যে দে? তই তুই মুসলমানর ফোয়া দাবি গরি, মাথাত টুপি দি, গালত দাড়ি রাখি, ফাঁচ ওয়াক্ত নামাজ ফরি, তুই কেনগরি অলি আল্লাহর লয় বেয়াদবি গরিত ফারস? বরঞ্চ যারা অলি আল্লাহ অলরে ভালাবাসে, ইতারা জন্নতি মানুষ হন। ইতারা হন মানুষ? হুজুর সৈয়দনা গাউসুল আজম আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু এন্তেকাল ফরমাইয়্যুন। হন টাইমত? এই চাঁদর আজিয়া 17 তারিখ ফালার বনো। ও বা, আজিয়া চাঁদর ক তারিখ রে? 18 তারিখ। 18 তারিখ, আল্লাহু আকবার। আজিয়া হুজুরর জানাজা অইয়্যে। আজিয়া গাউসে পাকর জানাজা অইয়্যে। 17 তারিখ হুজুর এন্তেকাল ফরমাইয়্যুন। কিন্তু সমস্ত কিতাবত লেখা আছে দে, না মানুষর কাছে মশহুর আছে দে, হুজুর 11 তারিখ এন্তেকাল অইয়্যে। চাঁদর 11 তারিখ। ক তারিখ? মশহুর ইয়ান, হতা ইয়ান মশহুর। কিন্তু কিতাব উল্টাইছন, বারাই তাকরির, খুতবাত আবুন নূর মুহাম্মদ বশির, গুনিয়াতুত তালেবিন, হুজুর গাউস পাকর কিতাব। এডে লেখা আছে দে, হুজুর 17 তারিখ এন্তেকাল ফরমাইয়্যে। এই চাঁদর। তাইলে 17 তারিখ যিবা এন্তেকাল অইয়্যে, ইবা এনে 17 তারিখ দফন গরি ফেলাইত ফারিবো না? কে ইবা উগ্গা এত বড় আল্লাহর ওলি, ইবার আশেক, ভক্ত, মুরিদ অল জানাজাত আইবো, ইবারে কেন তাড়াতাড়ি দফন গরিবো না? তো ডিক্লারেশন অইয়্যে দে, 18 তারিখ হুজুরর জানাজা অইবো। সুবহানাল্লাহ। এখন 18 তারিখ হুজুররে গোসল দিয়াইলো। গোসল দিয়াইয়েরে মাইক ইবা আরেক্কানা উরা আইবো নি? আইজকাইল্যা মাইক ঠোঁডর লয় বাজাই ন দিলে আওয়াজ ন অইতো। আর এক্কিনি, এক্কিনি গরি দঅ। এক্কিনি দঅ। অইয়্যে না? বাস, এদ্দুর দঅ। অইয়্যে। এক্কা দুরূদ শরীফ ফরন, সালাতু ইয়া। গোসল দিয়াইয়েরে কফন ফরিধান গরাই, খাইট্যা মুবারক লইয়্যে। এলা সাম্মুর মিক্কা আর হনো বক্তে খাইট্যা মুবারক ইয়ান চালাই ন ফারে। কিয়া? লক্ষ লক্ষ মানুষর সমাবেশ, ভিড়, ভিড়র লাই হনো বক্তে খাইট্যা চালাই ন ফারে। ভিড় হারে হয়, ইয়ান যদি প্রমাণ গরন ফরে, তইলে 12 রবিউল আউয়াল শরীফ জামিয়ার মাঠত যন ফরিবো, ঠিক নে? ভিড় হারে হয়, ইয়ান বুঝিবার লাগি। ভিড় হারে হয় বুঝন ফইল্যে, মাঘর 10 তারিখ মাইজভান্ডার উরুসত যন ফরিবো, কেন? তো ভিড় হারে হয় বুঝিবে। হনো বক্তে খাইট্যা ন চলে। তা তিক্কে খাইট্যা লইয়্যে দে ইতারা বিরক্ত অইয়েরে হদ্দে, বা, অনর বাড়ি ইয়ান হডে? অনর এই চেহারা তো হনোদিন বাগদাদর জমিনত ন দেখি। আসলে তো চকবাজাইজ্যা মানুষ, হারো ফোয়া হারো ঝি ন চিনিলেও, চেহারা দেইলে চকবাজাইজ্যা অলে হইত ফারে দে ইবা আঁরার চকবাজারর মানুষ, ঠিক না বেঠিক? এই ইতারা হদ্দে, বা, অনর চেহারা তো বাগদাদর জমিনত ন দেখি, অনরও বাড়ি হডে? ইবা হদ্দে আঁরও বাড়ি বাংলাদেশত। ওবা, অনরও বাড়ি হডে, অনরে তো ন দেখি। ইবা হদ্দে আঁরও বাড়ি পাকিস্তান। ইবা হদ্দে আঁরও বাড়ি জিদ্দে। উবা হদ্দে আঁরও বাড়ি মক্কা শরীফ। উবা হদ্দে আঁরও বাড়ি মদিনা শরীফ। উবা হদ্দে কাতার, Dubai, Malaysia, Indonesia. অভাব, গোটা পৃথিবীর মানুষ জানাজাত। তা আইলেন কেনে? এবং খবর ফাইলেন কেনে? হনো রেডিও নাই, টেলিভিশন নাই, দ্রুত খবর প্রচারর ব্যবস্থা নাই। এখন তো বিশ্বর মধ্যে হনো উগ্গা মারা গেলে সেকেন্ডর ভিতরে প্রচার গরি ফেলতে পারবো না? তেডিল্যা হনো ব্যবস্থা আছিল না? তা অনরা খবর ফাইলেন কেনে? আচ্ছা, খবর ফঅনর ফরে আইলেন কেনে? এ দুইয়ান প্রশ্নর উত্তর দঅ। হয় যে হালিয়া 17 তারিখ রাতিয়া এশারর নামাজ কালাম ফরিয়েরে সুন্দর গরি আঁরা ডান হরডে শুই গেলাম ঘুম যাইবাল্লাই। যেত্তে শুই গেলাম ঘুম যাইবাল্লাই, ইক্কিনি ইক্কিনি চকুত ঘুম আইস্যে, হানতালি ফরের, হানর মইধ্যে উগ্গা আওয়াজ আইস্যে যে, ও গাউসুল আজমর আশেক অল, ভক্ত অল, মুরিদ অল, অনুরক্ত অল, তোঁয়ারা হইত ফারো নি খবর এক্কান, তোঁয়ারার প্রিয় গাউসুল আজম তোঁয়ারা বেগ্গুনরে শোকর সাগরত ভাসাই দিয়েরে, ওরে পৃথিবীর জমিনত্তুন বিদায় লই ফেলাইয়ে। ইন্না লিল্লাহি। বিদায় লই ফেলাইয়ে। ইয়া খবর ফাইয়ে না? ইয়া খবর ফাইয়ে তো। তো জানাজাত যদি হাজিরি দিতে মনে হয়, জানাজাত হাজিরি দিয়েরে এক্কান এক্কান বেহেস্তর সার্টিফিকেট বানাইতে মনে হয়, কি চাইলে আর দেরি ন গইজ্জো, এই মুহূর্তে তৈয়ারি লও। বাগদাদত যন ফরিবো দে ইয়ান হই ন ফারে। পাসপোর্ট লাগিবো দে, ভিসা লাগিবো দে, ইয়ান হই ন ফারে। মনে গইজ্জে দে, আঁরার চকবাজার অলিখাঁ জামে মসজিদ, নতুবা চন্দনপুর জামে মসজিদর সামনে জানাজা অদ্দে ফাল্লা, ঘুম ফাতাইলে তো হোশ আক্কল বেগ্গিন ফুরাফুরি ন থাকে। ঘুমত্তুন উডি দুঁর দিলে ইবার তো হোশ আক্কল বেগ্গিন থাকে না? হয় তাড়াতাড়ি টেক্কাও লইলাম, হোত্তাও লইলাম। আইয়েরে চন্দনপুর মসজিদর সামনে থিয়াই। তো এরে কেনে বাগদাদর জমিনত আই গেলাম। আঁরাল্লাই এদ্দুর লম্বা ফথ ইয়ান বাইট্টে কেন অইল? আঁরারে আনিল হনে? খোদার কসম, ইন আঁরা ন জানি, আঁরা আফন আফন বাড়িগেড়া সমাজর মসজিদর উডান ফইজ্জন্ত আইস্যি দে ইয়ান হইত ফারি। ইয়া, ফথ বাইট্টে অইয়ে না? তই ইতারা উগ্গুয়ার উগ্গুয়া হদ্দে হাইট্টে হাঁদত লই দে ইতারা। হদ্দে ভাই, আঁর গৌসে পাকরে বলে আল্লায় 24,000 কেরামত দান গইজ্জে। হ হাজার? 24,000 কেরামত আছে দে ইবার নাম গৌসুল আজম। ইয়া এক্কানও নাই দে ইবার নাম গৌসুল আজম। 24,000 কেরামত দান গইজ্জে। এর মধ্যে 23,999 কেরামত হুজুর দেখাই ফেলি। এক্কান কেরামত বাকি আছিল হইয়ে, আজিয়া মওতর বিছানত ইয়ান দিয়েরে 24,000 ফুরাই দিয়ে। গোডা পৃথিবীত্তুন আশেক অল, ভক্ত অল, মুরিদ অলরে, অনুরক্ত অলরে, পাসপোর্ট ছাড়া, ভিসা ছাড়া, টিয়া ফইসা ছাড়া, হেলিকপ্টার ছাড়া, ফ্লাইট ছাড়া, ওরে পৃথিবীর আনাচে কানাচেত্তুন আশেক ভক্ত মুরিদ অলরে হুজুরর জানাজার নামাজত হাজির গরাই ফেলাইয়ে। এলা, হনো মতে হাইট্টা মোবারক রাইক্কে। তো হাইট্টা রাখনর ফর হদ্দে জানাজার ইমামতি ইয়ান হনে গরিবো? ইবা তো দুনিয়া বাছা বেলায়েতর সম্রাট, ইবার ইমামতি হনে গরিবো? তো ইতারা ভিতরে উগ্গুয়া বৈঠক চলের, বড় বড় মুফতি, মুহাদ্দিস অলর ভিতরে বৈঠক চলের দে, তার সিদ্ধান্ত আই গিয়ে যে হুজুররে আল্লায় 49 জন ছেলে সন্তান দান গইজ্জে। হজন? বিভিন্ন বিবি অলর ঘরত্তুন। অলি আল্লাহ অলত্তে বিবি বেশ থাকে। বিবি বেশ থাকন ইয়ান অলি আল্লাহর দলিল। উগ্গুয়া অইলে ইবাত্তে অলি অইতে হষ্ট অয়। ছেলে সন্তানও বেশ থাকে অলি আল্লাহ অলত্তে। আইজকাইল না অনরা যত তত হমাই ফেলো। এক ছেলে এক মেয়ে, একটি ছেলে একটি মেয়ে যথেষ্ট। স্টাম্পর নিচে দিয়ে লিখি দিয়ে, একটি ছেলে একটি মেয়ে। আচ্ছা, একটি ছেলে ইবা যদি গাড়ির চাক্কার তলে ফরি বেড়াই থাকে, তোঁয়ারে হাঁদত লইন্যা তো কেউ নেই। তোঁয়ার ফাতিহা দুরুদ গরইন্যা তো কেউ নেই। কেনকা? অনরার ঘরদি উগ্গুয়া শেরে বাংলা আইন ন ফারে না? দুরুয়া মাতো না? অনরার ঘরদি উগ্গুয়া ব্যারিস্টার আইন ন ফারে না? অনরার ঘরদি উগ্গুয়া দুনিয়া বাছার ডাক্তার আইন ন ফারে না? তে এই আইয়ন বন্ধ কা গরি দিয়ে? অনে এত শত্রু কেন অইলেন? বিডা কেনে দিয়ে? বিডা কেনে দিয়ে? তওবা, তওবা, তওবা। বিডা দইন্যা অনে হন? আল্লায় হত ফইররে বাদশা বানার দে, হত বাদশারে ফইর বানার দে, অনরা ন দেহো? তে অনে আল্লাহর উত্তুন তাওয়াক্কুল। আবার যে চা দিতাম হই দিলে ঘন ঘন নইদ্দে। আর দিলে অই কিনি গরি দি। আঁর ওয়াইজে খুশি অইতো ন। আঁই জানি। অনে খেয়াল গইজ্জো। তে অনরা এইল্যা গরি কেনে খোদার উত্তর তাওয়াক্কুল তুলি ফেলাইলে? উগ্গা ফোয়া যথেষ্ট। ফখর গরে, আল্লাহ দিলে আঁত্তু উগ্গা ছেলে হুজুর। আঁই দি বেড়াই ফরি থাইলে গাড়ির তলে, দেবি দি, জানাজা ফরে হাঁদর লই ন ফাতি ন। 4 দিনে চাল্লিশা ফাতিহা দুরুদ গরিন্নে, 6 মাসে 9 মাসে ফাতিহা দইন্নে, শুক্রবারে মা বাবার কবরত যাইতে ন ফাতি ন। দুশমনে রসুল অলে ওয়াইয়রে তালাই ফেলার। সুন্নির লয় মারামারি গরিবার লাই। ইতারা ট্যাবলেট ম্যাবলেট ন খাইতো। দুরুবাল লড়াচড়া গরো। আইয়ুন, আইয়ুন। আইয়ুন, আইয়ুন। চেয়ার দও। বইয়ুন, অনরা বইয়ুন সুন্দর গরি। ও এক্কান চেয়ার দও। সালাতুন ইয়া। ও আনন্দি যত হুজুর গর ইন্দি দও, ইন্দি আইয়ো। কবুতর বা কবুতর বাজ ইবা বাজ। খইতুর লয় খইতুর, বাজ ফক্কির লয় বাজ ফক্কি। ইবা মাঝেদি গলিলে আতিক্কা খইতুর বিলে লিখা নিল। দুরূদ শরীফ ফরো, সালাতুন ইয়া। এবেলা খেয়াল গরো। হনোদিন খোদাত তাওয়াক্কুল ন হারাইবেন। আল্লায় কিয়ার মাঝে 28 ফোয়া দিয়ে। ইতার ফোয়া কি উয়াস থাকে না? আর অনর উগ্গা অইবে কি মাছ গোস্ত খাই টালাই ফেলে দে না? ননাইয়ে ফোয়া দে, হনে হামর ন দে, ইবে গজালি মজালি অই বই থাকি। আর বাজা, ফারার বাজা, খেতর বাজা, হঅ, তাই বা গরি রইয়ে। বেগ্গিন বেচি কিনি খাই ধ্বংস গরে দুগ্গা ফোয়ায়। যাত্তে চাইরগো ফাঁচগো অইয়ে, ইতার মধ্যে ধন দৌলত টালাই গিয়ে গই। সাম্য দিয়ে এই ভুল ন গরিবেন, দুই চাইরগো অইলে অইতো চেষ্টা গরিবেন। ইন কি আঁই শরীয়তর বিরুদ্ধে কথা কই না? আঁই কি কইতাম চাইর হুনো। হুজুর গাউসে পাক সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু ছেলে সন্তান 49 জন। হজন? 49 জন। তে 49 জনর মধ্যে বড় ছেলে যিবে, ইবার নাম হুজুর সৈয়দনা আব্দুর রাজ্জাক। আঁরার গাউসিয়া কমিটির ভাই অলে গাউসিয়া শরীফ, 11 শরীফ, 12 শরীফ ফরে দে, এডে সাজারা ফরে না ন ফরে? ওই সাজারার মধ্যে সৈয়দ আব্দুর রাজ্জাক আছে না নাই? ইবা আঁরার হুজুরর বড় ছেলে, হুজুর গাউসে পাকর বড় ছেলে। ইবা যেনে হাফেজে কোরআন, এনে মুহাদ্দিস, এনে মুফতি, এনে হুজুরর দেওয়া খলিফা। আর এর ভিতরে খিজির আছে। পাক ধরিয়েরে লই যাইয়ে মাহফিল। হ্যাঁ, মাহফিল পাক। তো যাইতে 2000 মাইল, 2500 মাইল। ওয়াজ শেষ অইলে মুনাজাতর ফর হয় দে, অ ফুত, চলো যাই। হুজুর বলে হাইন্দু, সেটা আব্বু রাইত বেশি, এতদূর কেন যাইয়ুম, এতদূর কেন যাইয়ুম, রাইত বেশি অইয়ে। অ ফুত, যন ফরিবো। আঁত্তে ডিউটি আছে তো। আঁত্তে খানকা শরীফর ভিতর রাইত ইয়ান ডিউটি আছে। আঁত্তে ইবাদত বন্দেগি আছে। অ ফুত, যন ফরিবো। তো যাইয়ুম কেনে, আঁত্তে লাগের এই গভীর রাতিয়া। ওবা খিজির আলাইহিস সালাম, অনে হডে ওবা, তাড়াতাড়ি এক্কানা আইয়ো চাই, আঁর ফোয়াত্তে ডর লাগের বুলি হর, এক্কানা গপশপ মারি মারি যাই গই। সৈয়দনা খিজির আলাইহিস সালামরে ডাক দিয়ে দিয়া গাউসে পাকে সাঁ গরি আইয়েরে হাজিরি দিয়ে। হদ্দে আঁর ফোয়ারে এক ডুয়া দি ধরো তো, আর এক ডুয়া দি আঁই ধরির। অ ফুত, এল্লা ডরাইতে লাইগ্গো দে না? ন ডরাইর। হদ্দে চাই, চাই, উগ্গো সিগা হঅ, অ ফুত উগ্গো দোয়া ফঅ। এইন খিজির আলাইহিস সালামে এক হর হর, গাউসে পাকে এক হর হর, সাঁ গরি আইয়েরে গন্তব্যস্থানত ফোঁছি গিয়ে বড়। 2000, 2500 মাইল আই গিয়ে দে খবর ন অয়। আল্লাহর অলি অলত্তু ক্ষমতা ন আছে? হুজুর গাউস মাইজভান্ডারী, সৈয়দনা আহমদুল্লাহ কেবলায়ে কাবা, ইবার হিনে হায়াতত, ইবা হজত গেইয়ে। এডে তান বাড়ির দন্ডদি সুয়ন মোল্লার বাড়িত্তুন আব্দুল্লাহ ফকির, এত ফকির ন অয়, আব্দুল্লাহ নামে উগ্গা হজত গেইয়ে দে, পাসপোর্ট, ভিসা, টিঁয়া ফইসা বেগগিন হাজাই ফেলি। তো বউ বউ হাঁদের, ফানিত জাসত গরি আইন ন ফারিবো। কেনে গেলে কাবায়ে মুআজ্জামার ফথম কাতারত নামাজ ফরদ্দে আঁর গাউসে ভান্ডারীরে দেক্কি। সৌদি বইত কি? আমার সৈয়দ হুজুরর কদম বেড়াই ধরি গুজরি হাঁদের, হ্যাঁ? হুজুর হদ্দে, অ মনা, অ মনা, হাঁদর কা? গাউসে ভান্ডারী মনা হইয়ে দে, গোডা ফটিকছড়ি উগ্গোরে উগ্গো মনা হই দিয়ো, অ মনা। আঁরা হই দে অ বাসা, অ ধন, ইতারা হই দে অ মনা। এরা আঁর গাউসে ভান্ডারীর জুয়ান। অ মনা, তুই হাঁদর কা বা, তোঁয়ার বাড়ি হডে? হুজুর, আঁর বাড়ি ফটিকছড়ি, অনর বাড়ি দইন্দি সুয়ন মোল্লার বাড়িত। তো কি বিফদ অইয়ে দে অ মনা? হুজুর, আঁই পাসপোর্ট ভিসা টিঁয়া ফইসা বেগগিন হাজাই ফেলাই, আঁই যাইয়ুম কেনে, আঁই হজ গরি ফেলাই, যাই ন ফারির দে হাঁদির দে, অনরে দেক্কিয়েরে আঁর মনান ডঁর অইয়ে। আচ্ছা, যাইবা গই না, যাইয়ুম। ইক্কা আইয়ো। আঁধারত লই যাই, চেরাগ উগ্গা আতত দি। হদ্দে বা, আর উগ্গা চেরাগ জ্বলদ্দে দেহন না? দেখির। হদ্দুর অইবো? হদ্দে বেশি অইলে 500 গজ। আচ্ছা, আঁধারে আঁধারে যাইয়েরে ইবা ধরাই আনিত ফারিবা না? হদ্দে ফাইজ্জুম। ডরাইবা না? ন ডরাইয়ুম। যঅ, আঁই দোয়া গইজ্জুম, যঅ। 500 গজ, চেরাগ ধরাইতো আইস্যে দে। ওমা দেখে দে চেরাগ ধরাইয়ে মাত্তর ফজর অই গেইয়ে, আইয়েরে ফোঁছি গেইয়ে দে চট্টগ্রামর চেরাগ ইবার। হুজুর গাউসে ভান্ডারীয়ে 5000 মাইলর যদি 500 গজ ভিতরে পৃথিবীর গাউসুল আজম, ইবা ইচ্ছে গরি ন ফারে না? ইন হনোদিন সুন্নি মুসলমান ছাড়া আর হনো মুসলমান আছে দে ইন ইচ্ছা গরিবো না। ইন ফদানা মার্কা মুসলমানরে, ফদানা মার্কা। সালাতুন আইয়ো, কি হইতাম চাইলাম, চাই যে এই ইবা ফরিবো দে জানাজার নামাজ, ইবাত্তে এলমে খিজিরি আছে। সৈয়দনা খিজির আলাইহিস সালামে বারবার মুলাকাত গইজ্জে, এলমে খিজিরি দান গইজ্জে। ইবা ফরিবো দে জানাজার নামাজ। বেগ্গুন কাতারবন্দি অই গেল। হুজুরর বড় ছেলে পাগড়ি শরীফ ফরি ফেলাইলো, জানাজা ফরি ফেলাইলো। এহন যাইয়েরে থিয়াইয়ে। হডে, অর্থাৎ যিয়ানদি মসল্লার মইধ্যে ইমামতি গরিবো থিয়াইয়ে দেরি। হুজুর গাউসে পাকর খাইট্টা মোবারকর পাশে। উতারা বেগ্গুন কাতারবন্দি অই থিয়াইয়ে, লক্ষ লক্ষ মানুষ। আইজো নিয়ত ন গরে, নিয়ত গরিবার আগে সাজি ইমাম মুক্তাদি বেগ্গুনরে হুজুর গাউসে পাকর বেলায়েতর ক্ষমতা দিয়েরে থিয়ার মইধ্যে ঘুম দিয়ে ফেলি। ঘুম দিয়ে ফেলি। এলা ঘুমর মইধ্যে বেগ্গুনে দেখেদ্দে, খাইট্টা মোবারকর ডান ফাশদি কি সুন্দর উগ্গুয়া নুরানি ফুরুষ, জলওয়া ফুরুষ অইয়ে। ইবা বলে গোডা ময়দান নূরে আলোকিত গরি ফেলাইয়ে। বেগ্গুনরে এডিল্লা আত তুলি ফরিচয় দের, ওয়া ইমাম মুক্তাদি, তোঁয়ারা আঁর ফরিচয় আগে লঅ, আঁই হন আইস্যি হইত ফারনি, আঁই সোনার মদিনাত্তুন আইস্যি দে, নবীয়ে আখের জামান। তো কিল্লা আইস্যি জাননি? এক্কান হতা তোঁয়ারারে হইবাল্লা আইস্যি দে, আজিয়া যিবা তোঁয়ারাত্তুন বিদায় লইয়েরে যারগই, ইবার ফরিচয় তোঁয়ারা ন জানো। ইবা তোঁয়ারাল্লা খাওয়া-লওয়া গইজ্জে, ওঠক-বঠক গইজ্জে, চলাফেরা গইজ্জে দে। তোঁয়ারা মনে গরো দে, তোঁয়ারার ডইল্যা উগ্গুয়া ব্যক্তি। ওরে নয় ন, ইবার পজিশন হডে হইত ফারনি? আঁই ইক্কিনি গরি হই শুনো, ইবা মাহবুবে সুবহানি, কুতুবে রব্বানি, গাউসে সমদানি, পীরে লাসানি। ইবা অদ্বিতীয় ফির, ইবা লাসানি, ইবার হনো দ্বিতীয় নাই, ইবার মতো হনো ফির নাই। ইবা পীরানে পীর দস্তগীর, ইবা শুধু মানুষর ফির ন, পৃথিবীর সমস্ত জিন্নাত অলর ফির অইবে। জিন অলর ফির সাব, গউছে পাক। ইবা পীরানে পীর। ইবা আজিয়া তোঁয়ারাত্তুন যারগই দে বিদেয়। ইবা উগ্গা বড় আশেকে রসুল। চাঁদর 12 তারিখ, আঁই রসুল কিল্লাই দুনিয়াত তশরিফ আন্নিলাম, এইয়ানরে কেন্দ্র গরি ফত্যেক চাঁদর 12 তারিখ ইবা সারা রাইত এবাদত বন্দেগি, জিকির, আজকার, তসবিহ, তাহলিল, হালুয়া, শিরনি, তবররুকাতর ব্যবস্থা গরি চাঁদর 12 তারিখরে উজালা রাইক্কে, সারা রাইত জাগ্রত থাইক্কে ইবা। সুতরাং যিবা 93 বছর হায়াতত ফত্যেক চাঁদর 12 তারিখরে নবীর কারণে সম্মান দিয়ে, আঁই তোঁয়ারারে এক্কান হতা হইতাম আইস্যি দে, তোঁয়ারা যুদি আঁর গান গরো, আঁর আগদি ইবার লাই গিয়ার শরীফর ব্যবস্থা গরিবা, ইবার লাই চাঁদর 11 তারিখরে জাগ্রত রাখিবা। আঁই তোঁয়ারারে এই হতান হইতাম আইস্যি, বড় গরি হও সুবহানাল্লাহ। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! নারায়ে গাউসিয়া! ইয়া রাসূলুল্লাহ! এতাল্লাই 11 তারিখ ইয়ান মশহুর। 11 তারিখ ইয়ান কি? মশহুর। নবীর লয় বাইজ্জে দে। সাহাবা উগ্গা রসুলর দরবারত আইস্যে। আতর ভুতরত্তুন বিলাইচ্ছা উগ্গা টুকুর গরি ফইজ্জে অর। হুজুর গুরা গরি এর মুচকি হাসি দি হয় দে, আবু হুরায়রা, আবু হুরায়রা। ছোড বিলাইর বাপ না, ছোড বিলাইর বাপ না, আঁরার চট্টগ্রামি ভাষায় ছোড বিলাইর বাপ না, আবু হুরায়রা। ইয়ান ইবাত্তে এত গম লাইগ্যে দে, বিলাইর বাপ নাম ইয়ান ন হইলে ইবা গোস্সা অইতো। আর আঁরার বিলাইর বাপ হইলে মারামারি ঢেলে 10খান অইতো। এই আব্দুর রহমান নাম, ইয়ান বুঝি গিয়ে গই, হাদিসর ফাতায় ফাতায় আবু হুরায়রা, বুখারী শরীফর ফাতায় ফাতায় আবু হুরায়রা, মুসলিম শরীফর ফাতায় ফাতায়, সিহাহ সিত্তার হাদিসর ফাতায় ফাতায়। হুজুর অলে বুখারী খতম ফইল্লে, قال أبو هريرة ন হইলে খতম আদায় অইতো ন। অইবো না? তইলে এবারে হঅ যে রসুলে পাকর লয় বাজিলে দামি অয় না ন? বিলাইর বাপ কই দিয়ে ন দামি কি? হয় দে ওয়া, ইবার লাই তোঁয়ারা 11 শরীফর ব্যবস্থা গরিবা। ইবার লাই 11 তারিখ ফাতিহা দরস গরিবা। 17 তারিখ, 18 তারিখ ইন এহন ভুলি গিয়ে গই। এহন মাইনষে জানে দে ফতি চাঁদর 11 তারিখ, ইবা আঁর গাউছে পাকর ওরস শরীফর মাস, তারিখ। বড় গরি হও সুবহানাল্লাহ। এন হইয়েরে রসুল পর্দা গিয়ে গই, বেগ্গুনর ঘুম ভাঙ্গি গিয়ে গই। আইজো জানাজার নিয়ত ন বাঁধে, তো উগ্গুয়ার উগ্গুয়া হদ্দে ভাই, হালিয়া রাতিয়া কানতালি ফইজ্জিল দে, কি চাইলে জানাজাত হাজিরি দিতে মনে হইলে, হাজিরি দিয়েরে এক্কান এক্কান বেহেস্তর সার্টিফিকেট বানাইতে মনে হইলে, এই দ্রুত তৈয়ারি লও। অ ভাই, আইজো জানাজা ন ফরি, বেহেস্তর সার্টিফিকেট আতে আতে আই গিয়ে। আঁরারে গাউছে পাকর বেলায়েতর ক্ষমতা দি ঘুম নিয়াইয়েরে সোনার মদিনার রসুল দেখাই দিলাইয়ে। যিবা ঘুমস্তনে একবার নবী দেখে, ইবা জন্নতি। ঘুমত থক, চেতনত থক, আঁরার জিন্দেগি যিবা নবীরে একবার দেখিবো, ইবা কি মানুষ? কিয়া? শয়তান কোনোদিন নবীর সুরত লইত ফাইত্তো ন, নবী বুলি হই দেখাও দিত ফাইত্তো ন। বুখারী শরীফর হাদিসত আছে যে, من رآني في المنام فقد رأى الحق، فإن الشيطان لا يتمثل। শয়তান আঁর সুরত লইত ন ফারিবো, আর শয়তান আঁরে যিবা ঘুমত দেখক, চেতনত দেখক, ফরিচয় ফাই ফেলাইলে, বস অদা অদা দেখি ফেলাইয়ে। বড় গরি হও। এতাল্লাই আঁরা আল্লাহর কাছে ফরিয়াদ গরি দে, আল্লাহ, ঘুমে চেতনে একবার অইলেও তোঁয়ার নবীর দিদার নসিব গরো। বড় গরি হও সুবহানাল্লাহ। এইল্লা হইনে? ইন আঁরে কিল্লা দিয়েরে লতা ফাতা ইন ফেঁচাই ফেলো। আচ্ছা, আইন ফিরতো না, এক্কা দরুদ শরীফ ফরন, সালাতুন। এবার আল্লাহু আকবার। জানাজা ফরত দিয়া, জানাজা, জানাজা অই গিয়ে। জানাজা অনর ফরে এলা বেয়াগ্গুনে হদে, ওয়া তোঁয়ারা কাতার ভাঙ্গি ফেলো, জিয়ারত গরো। মজলিস ওইয়ান ভাঙ্গি ফেলো, জানাজা ফইজ্জে দে মজলিস ইয়ান ভাঙ্গি ফেলো। এলা, এলা জিয়ারত গরো। একবার সূরা ফাতিহা বিসমিল্লাহর সাথে, তিনবার কুলহু আল্লাহ শরীফ বিসমিল্লাহর সাথে, তিনবার দরুদ শরীফ। 1 কোটি মানুষ, মনে গরো, 1 কোটি খতম কোরআন শরীফ আদায় বলে। একজনর পক্ষত্তুন এক খতম আদায়। ইয়ান কি বিশ্বাস ন গরিবে? কোরআন হাদিসত ন আছে? এক খতম কোরআনর সওয়াব। শুক্রবার দিন মা বাফর কবরত যাইতে গেলে একবার সূরা ফাতিহা, তিনবার কুলহু আল্লাহ শরীফ, তিনবার দরুদ শরীফ ফইল্লে বিসমিল্লাহর সাথে এক খতম কোরআনর সওয়াব আদায় অইবো। এলা হুজুর গাউসে পাকর বড় ছেলে সৈয়দ আব্দুর রাজ্জাক আল্লাহর হাছে টাইন্যে, আল্লাহ, আঁরা 1 লক্ষ খতম বা যেদ্দুর মানুষ অইয়ি, এডি লাইড়িয়ে গরি এত লক্ষ খতম আদায় গইজ্জি। আল্লাহ, ইন বেগ্গিনর সওয়াব হুজুর গাউসে পাকর নুরানি রওজায়ে পাকত বকশিশ গরি দও। আমিন হঅ না। আল্লাহ রে, ইবা তো বেগ্গুনর জানাজা টানিয়েরে জন্নতর সার্টিফিকেট দি ফেলাইয়্যে। ও খোদা, যারা আইত ন ফারে, পৃথিবীর আনাচে কানাচে ভক্ত মুরিদ অল আছে, আল্লাহ তারা বেগ্গুনরে গাউসে পাকর সদকায় জন্নত নসিব গরো। আল্লাহ বেগ্গুনর দুনিয়ার মুশকিল আসান গরি দও। এইল্যা গরি লাম্বা চুড়ো দোয়া গইল্যো হুজুর গাউসে পাকর বড় ছেলে সৈয়দ আব্দুর রাজ্জাক, বড় গরি হঅ সুবহানাল্লাহ। তোঁয়ারা হদ্দে, জানাজার ফরে দোয়া, মুনাজাত নাই, জানাজার ফরে মুনাজাত নাই, জানাজার ফরে মুনাজাত নাই, এনগরি বট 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 কিল্লাই গরদ্দে? জানাজার ফরে মুনাজাত নাই হই দে ন, সোয়াল ল গরি ন ফারস, তু ডামিশ গদ্দে, ও ডামিশ, সোয়াল ল তো গরি ন জানস। হদ্দে যে কাতারত জানাজা ফইজ্জো, এ কাতারত মুনাজাত নাই, এডি উগ্গা কিতাবত হতা ইয়ান আছে। যে কাতারত জানাজা ফইজ্জে, এ কাতারত মুনাজাত। কারণ জানাজা ইবা ও মুনাজাত, হঅ না জানাজা ইবা, ইবা নোয়াজ ন। এডে রুকু আছে না? সইদা আছে না? তাইলে ইবা নোয়াজ ন। ইবা উগ্গা মুনাজাত, দোয়া। তে দোয়া দে ইবা আত টাইন্যা দোয়া, আত ন তুলি। আত ন তুলি দোয়া গইজ্জে ফান লাগে না? আচ্ছা, এই চঅ। বাসনত ভাত আছে। আত দিয়েরে খাইবার এক্কান অভ্যাস অই গেইয়্যে। যদি কেউ গালে হোঁয়ারে খাই দে, এদিন শান্তি আছে না? আত দি হোয়ানর এক্কান অভ্যাস অই গেইয়্যে দে। ইয়ো আত তুলিয়েরে মুনাজাত ন গইল্যে মুনাজাত গইজ্জে ফান ন লাগে। কেন? তে তাল্লাই জানাজা ফইজ্জি দি, ইয়ার ফরে আঁরা মজলিস পরিবর্তন গরি জিয়ারত গরাই। জিয়ারতর ফরে আল্লাহর হাছে আত টানি। জানাজার ফর মানে তো কিয়ামত ফইয্যন্ত বেগ্গিন জানাজার ফর। আগে না? তে তাইলে এদ্দে শুক্রবারে মসজিদত আইলে মুনাজাত ন গইত্তাম হদ্দে না? এর ফরে শুক্রবারে মসজিদত আইলে মুনাজাত ন গইত্তাম হদ্দে না? জানাজার ফর মানে কিয়ামত ফইয্যন্ত। কিতাবত লেইক্কে দে, যে কাতারত জানাজা ফইজ্জো, এ কাতারত দোয়া ন গইজ্জো কিয়া? আঁই হইলাম না, আঁর মওলানা হারুন সাব হুজুররে, হুজুর, আঁরে 10,000 গরি টিঁয়া দও। ইবা দি। আবার যদি হই, আবার 10,000 দও। জিনিসসান দেখতে সুন্দর লাগে না? হতা ইয়ান না। এনগরি মুনাজাত নাই, মুনাজাত নাই হদ্দে, তোরাত্তু মুনাজাত আছে দে হডে? হডে আছে দে মুনাজাত? ওরা ফরজ নমাজসান ফরি সুরসুরে যাস গই দে মুনাজাত ন গরস। জুমা ফরি যাস গই। শবে কদর শবে বরাতত তুই মুনাজাত ন গরস। উদো দি জানাজার গান লইয়েরে কিল্লাই টানাটানি শুরু গইজ্জে? ফইট্টা অলে অলে হদ্দে যা মুনাজাত আছে, আটাজাইজ্জা অলে হদ্দে নাই। লালদিঘির ফারত মাইদ্দে আইয়্যে মোনাজারাত বাজিবো দুনো গুষ্টি। আতিক্কে হউগ্গো একখানত বড় গরি হদ্দে মোনাজারাত ন যাইস। কিসা আলি দা সোনা, হোজা অস ন গরিস। অস গইল্লে সুন্নি অলে ডর ডর খিল মারি বেড়ে। তারার ভিতর তারা নাই, তারার ভিতরে তারা নাই। মুনাজাতে হনো দোষ নাই। আঁরা লাম্বা গরি যেত্তে মুনাজাত গরি এত্তে হই যে, ও খোদা, ইবার নাম আব্দুল করিম, ইবার বাফর নাম আব্দুল জব্বার, ইবার মার নাম সকিনা খাতুন। আল্লাহ, আব্দুল জব্বারর বেটা, সকিনা খাতুনর বেটা, আব্দুল করিমরে আল্লাহ তুঁই জান্নাত নসিব। আল্লাহ রে, এই কবরর ভুতর গেলে মুনকার নকিরে সুয়াল গরিবো দে, সুয়ালর জোয়াব আসান গরিবো। আমিন হন। আল্লাহ, এহন আঁর নূর নবীর রওজা কবরর ভুতর আইবো রে। আল্লাহ রে, আঁর নবীরে চিনিবার তৌফিক দান গরিবো। আল্লাহ, কিয়ামত পর্যন্ত জান্নাতর ফিরে আল্লাহ বিছানা গরি দিও। সে জিনে নাজায়েজর ফতোয়া। মুনাজাতর সময় আমরার এটা শহর নাই। আর নোয়া ধানর সিন্নি গরে, ঘরে ঘরে নোয়া ধানর সিন্নি গরে। বরকতর লাই দি। তে আলেম ওলামারেও ভাতত দাওয়াত দে, আবার ওই ফারাত্তুন উগ্গুয়া উগ্গুয়া মুরব্বিরেও ভাতত দাওয়াত দে। তই হুজুর অলরে হই দে, হুজুর আঁই উইতারারে ভাত হাবাইয়ুম, টিঁয়া দিতাম ন। তো অনরারে টিঁয়া দিয়ুম। হুজুর ভাত হাইবাল্লাই আইবার আগদি এক্কান আঁর মা বাবার কবরর ফারত থিয়াইয়েরে হুজুর জিয়ারত্তান গরি আইস্যো। হয় নে ন হয়? আইয়েরে হদ্দে গইন্যার বাপ, মুলুই বেশি দিন তাইলে এক্কানা হাবিলে যাইগই তো। গইন্যার বাপ, ভাত দুয়া লই আইয়ো। হুজুর, এক্কিনি জানাজা, ওইক্কিনি জিয়ারত ন যা, আঁর বাজির এক্কানা জিয়ারত। আরে ভাই, ইন হতা হদ্দে না। কবরর ফারত যন ফরিবো শর্ত না? এ ঘরত বই ভাত হাইয়েরে যেতা তুইল্লুম, দোয়া ইন না কবরর ফারত ন যাইবো না? মুলুইর ফতোয়ায় বেহেস্ত গিয়ে। গুস্সা উইট্টে, কিছু ন হর। ভাত বেয়াগ্গুন তরকারি দি বাসন ফুরাই ফুরাই আনিয়েরে হুজুর অলর সামনে দস্তরখানত ঢালি দিয়ে। হুজুর হঅ, কিরে অবা? তুঁই আঁরারে অফমান কা গইল্লা? কি অফমান গইল্লাম হুজুর? দস্তরখানত দি দিয়ে। হদ্দে ওয়া তুঁই কেনে হাইয়ো? ওমা, বাসনত্তুন হালি ফেডত যায়, দস্তরখানত্তুন হালি হুজুর বাদ দি যাইবো না? ইন অদা অদা যাইবো তো। অদা অদা ফেডর ভুতর যাইবো তো, অসুবিধা তো। তোর মুলুইর খেতা ভিতরে। ফইসা দিয়ুম বুলি হই দে মাইল্লে ফিরে জুলাই দে যে কবরর ফারত যাইন ফারস। তে তাইলে দস্তরখানাত্তুন দিদ্দে কেনে খেয়াল নাই চাই দি। বাসন দি দিতেন না। এইল্লে, এইল্লে গরিবেন। যিন এক্কানা ফতোয়াবাজ মিক্কা ইনরে এইল্লে গরিবেন। দুশমনে রসুল, ইউনুত্তে ফতোয়াবাজি বেশি। ঘরত বইলে ন যায় না, ওরা কবরর ফারত কিল্লাই যাইতে হইয়ে ন জানস? কবরর ফারত যাইলে আতিক্কে দিল নরম অই যাইবো গই অবু। ইবা তো এই দেশর মন্ত্রী মিনিস্টার আছিল, এ দেশর বড় আলেম আছিল, ইবা মুহাদ্দিস ফুরকান সাব আছিল। আল্লাহ রে, ইতারা আজি দুনিয়াত ত্যাগ গরি গিয়ে গই, ইতারার ফিছে ফিছে আঁত্তু তো যন ফরিবো। আল্লাহ, আঁর দোয়া কবুল গর, কলজা নরম অই গেলে, আল্লাহর ডর অন্তরত আইলে, এই কবুল অয়। এতাল্লাই ঘরত বই জিয়ারত গরনত্তুন কবরর ফারত যাইয়েরে গরন উত্তম। সুবহানাল্লাহ। আতিক্কে বিতিক্কে সময় ন তাইলে উগ্গুয়া হতা। সময় আতত তাইলে যে আশা গইজ্জে আশা ইন ফুরন ন ফরিবো না? তাইলে এইসব সুন্নি আলেম অলর ভিতরে এক্কান আদর্শ আছে দে কি জানন নি? যিয়ান যেডিল্লে হইয়ে এডিল্লে গরিবো। আর মুন্নি যিন আছে মুন্নি, এ মুন্নি অলে এগেছা ফক্করবাজি গরিবো। তে ধরিত ফারিবি দে, তার ভিতরে বেডিল্লে আছে। মুন্নি। আইয়ো কে হইল? সাইদি, মুনাজাতর ফর মিলাদ সালাম দরুদ কিয়ামর মাধ্যমে, পুরজোশ মিলাদ কিয়ামর মাধ্যমে হুজুর গাউসুল আজমরে দফন গইল্লো। দফন গরনর ফর উগ্গুয়া উগ্গুয়া হদ্দে, আচ্ছা ভাই, জানাজা তো গেইয়ে গই, এহন বাড়ি ঘর যাইয়ুম কেনে? হদ্দে, তুই হনো ওয়াবি নি? তই তুই এডে আইস্যুস দে না তোরা আইন্নি দে? হদ্দে, আঁরা আইন্নি দে। তা আনিলি যেবে, এবে আবার যাইয়েরে, এবে তোরা বাড়িত ফাডাই দিন ন ফারে না? এবের শরীর আনা দফন অই গেইয়ে, এবের বেলায়েতর ক্ষমতা ইয়ান কি দফন অই গেইয়ে না? অয়, অয়, অয় ভাই, আঁই এহন সুন্নি। লড়ি গেইয়ে দেরি। অইলে কি অইয়ে? লড়ি গেইয়ে। এহন সুন্নি অ ভাই, এহন সুন্নি। সাইডে দফন কফনর ফরে ঠান্ডার বিজলি দিয়েরে গুরা দুনিয়া আঁধার অই গেইয়ে গই। আমাবস্যার রাইতর ডইল্যা অই গেইয়ে গই। ডাগদি কেউরে কেউ ন দেখির, এডিল্যা আঁধার অই গেইয়ে গই। 10-15 মিনিট, 20 মিনিট ফরে সূর্য উডি গেইয়ে, দুনিয়া ফঅর অই গেইয়ে, দেহা গেইয়ে দে যে যেত্তুন আইস্যে, ইতারা আফন আফন বাড়িঘাডা ফোঁছি গেইয়ে। হুজুর গাউস পাকর বেলায়েতর ক্ষমতা দিয়েরে যেভাবে আইন্নিল, এভাবে ফোঁছাই দিয়ে, ফোঁছাই দিয়ে দে ন, জন্নতি বানাইয়েরে ফোঁছাইয়ে। ইয়া অলি আল্লাহ আঁরার ক্ষতি গইজ্জে না লাভ গইজ্জে? তো অলি আল্লাহরে অইল্যা ডাকো দে কিল্লাই? এডে 1982-83ত তারা জামিয়ার মাঝে টাইটেলত ফড়ে। এত্তে হদ্দে ফেরেডর হনত ফইসা লইয়েরে মুলুই। ইবা মইজ্জে, মরিবার 2-3 মাস আগে লর রক্ত গেইয়ে দে, গালদি, নাকদি, বইন ফুতত্তে যা ফড আছে, ফড বেয়াগ্গুন দি। উদে রক্ত গেইয়ে দে, উদে রক্ত গেইয়ে দে। দুর্গন্ধ, মেডিকেলর নার্স অলে ফইজ্জন্ত, ইবারে এই মুহূর্তে বাইর গরো, নইলে এই মুলুইর ডিউটি গইত্তাম ন, মুলুইর রক্ত কেনে এডিল্যা দুর্গন্ধ। এডে লালখান বাজারর এডে জলে ভুতর ঘর এক্কানত মাস 2 মাস রাখি চিকিৎসা গরানোর ফর মরি গেইয়ে। এতাইন রক্ত হত্তুন গেইয়ে এলা হঅ। জানাজা, মরি গেলে রক্ত মক্ত বেগ্গিন বন্ধ অয় না ন? এবেরগিন বন্ধ ন অর। সাদা সাদা কফন ফিঁদাইয়ে দে, হদ্দা হদ্দা লাল অই গেইয়ে। লালডির ফারত আইন্নে জানাজা ফরাইতো। পাবলিসিটি গইজ্জে, বউত জনে হদ্দে দুরুগুই। বুড়া খালা লড়ি গেল, ফোয়া খালা তো মাঠর ময়দানে ওয়াইজ গইজ্জে। চলো এক্কানা যাই চাই, যাই চাই দে রক্ত হদ্দা হদ্দা লাল অই লইয়ে। হদ্দে অমুক রক্ত তো নাফাক। ইবাত্তুন আইজো যেত্তে নাফাক বাইর অর, আইজো যেত্তে রক্ত বাইর অর, ইবার জানাজা ফইত্তাম ন হই। মসলা বুঝইন্যা মুলুই অল দাইয়ে, বালা অল দাইন্য জানার ন বুঝের। আল্লাহু আকবার। খোদার গজব দুনিয়াত অইয়ে না? অলি আল্লাহর বেয়াদবি গইল্লে ছাড়ি ন ফারে, খোদার গজব দুনিয়াত অয়। এতাল্লাই অলি আল্লাহ আজিয়া আছে দে আঁরার শহর ইয়ান ফর, শহর কুতুব হযরত শাহ আমানত, অয় না? বাজ বাজ কাই শহর কুতুব হযরত নজির আহমদ শাহরে হই। হযরত বারো অলিয়ার এক অলিয়া, হযরত মোল্লা মিসকিন শাহ হুজুর কেবলা। আছে না নাই? বারো অলিয়ার এক অলিয়া, হযরত বদর অলিয়া, বদর ফাটি আছে না নাই? বারো অলিয়ার এক অলিয়া। 12 জন আল্লাহর অলি সিধারে চট্টগ্রাম শহরর ভিতর দুইজন। উগ্গা বদর অলিয়া, উগ্গা মোল্লা মিসকিন সাব। বদর অলিয়া আছিল দে 12 জনর সর্দার, আর মোল্লা মিসকিন সাব আছিল দে 12 জনর ইমাম। মোল্লা মানি ইবাত্তে বেগ্গুনত্তুন এলম বেশি আছিল শরীয়তর। সুলতান নসরত শাহর আমলত বাদশার ফোয়াত্তে অসুখ অইয়ে দে, ভালা ন দে। রওজনত আছিল হুজুর। আঁই ইত্তেরেত্তুন ওয়াজ গরি আইদ্দে কদরপুরত্তুন। ইতানর বাড়ির নাম এখনো মোল্লা মিসকিন শাহর বাড়ির নাম আছে। এডে হুজুর আস্তানা শরীফ আছে। এত্তুন ডাকি আইন্নি নি, তই হুজুর দোয়া গইজ্জে আর বাদশার ফোয়া ভালা অই গিয়ে দে। এই মহসিন কলেজ লইয়েরে ইন্দি প্রায় 200-250 একরর মতো বাদশায় হুজুর দান গইজ্জে। ইন বেগ্গিন মিসকিন সাব হুজুরর জাগা। কে এহন শহর দামি অইয়ে দে, বেগ্গুন নেরগুই দিয়ে ছিঁড়ে কাটিয়েরে। তইলে এই 12 অলিয়ার দুই অলি চট্টগ্রামর বুকুর মধ্যে আরাম ফরমার। এইনর কারণে আইজ চট্টগ্রাম শহরত হঅর গজব ন অর। আর নইলে 1 ইঞ্চি জাগা খালি নাই, 10 তলা, 20 তলা, 30 তলা ঘর। এত ওজন গইজ্জে দে, জাগা ইয়ান ধৈর্য কেনে ধরিল, এমনি কে তো কেনে ধরে, অলি আল্লাহ অলর কারণে। বুঝন? তইলে হুজুর গাউসে পাক আঁরার লাই রহমত অয় না ন? বড় গরি হঅ সুবহানাল্লাহ। এবার আইয়ুন, আঁই কি হইতাম চাই? হুজুর গাউসে পাক এবার রুহানি জগতত হডিল্লা আছিল উনো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা উগ্গা হাদিস রেওয়ায়েত গরের। হযরতে মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, মেশকাতত আছে, আল্লায় বলে রুহ বেগ্গিন একসাথে সৃষ্টি গরিয়েরে এক্কান জগতত রাই দিল, ইয়ানর নাম অইয়্যে দে রুহর জগত। বড় গরি হঅ সুবহানাল্লাহ। আরবিত হঅ বেগ্গিন সৃষ্টি গরি কাতার বন্দি গরি, এগিন অইয়্যে দে নবী অলর রুহ, এগিন শহীদ অলর রুহ, এগিন অইয়্যে দে সিদ্দিক অলর রুহ, এগিন অইয়্যে দে গাউস অলর রুহ, কুতুব অলর রুহ, আবদাল অলর রুহ, আলেম অলর রুহ, হাফেজ অলর রুহ, ব্যবসায়ী অলর রুহ, হাজি অলর রুহ, এডিল্লা রুহ বেগ্গিন আল্লার কাতার বন্দি গইজ্জে, বড় গরি হঅ সুবহানাল্লাহ। রুহর জগতত। এডে বলে ইমাম সাব হুজুর যিয়ান দি থিয়ে, ইমামত্তু আর কাতার আছে না? নাই, ইমাম একজন, ইমাম হজরত। এই ইমামতির পোস্টর মইধ্যে এক্কান রুহ মোবারক বলে ঝিক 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 গরের, বিরাট রুহ। তে কাতারর মইধ্যে কেউ কেউ হদ্দে, "ও ভাই, ইয়ান হার রুহ অইবো, এত সুন্দর, চলো যাইয়েরে এক্কানা ফরিচয় গরি আই।" এন হইয়র যাইয়েরে ফরিচয় গইজ্জে, এনে মোলাকাত গইজ্জে মত্তর ফরিচয় ফাইয়্যে দে, ইয়ান আল্লার পেয়ারা মাহবুবর রুহ মোবারক। তা হাদিসত হদ্দে, এ কাতারত্তুন নেলি নেলি যারা ফরিচয় গইজ্জে, وما تعارف منها ائتلف, যারার লয় রুহর জগতর নবীর লয় ফরিচয় অইয়্যে, ইতাত্তে দুনিয়াত থাইলে উলফত বাড়ি যাইবো, ভালোবাসা বাড়ি যাইবো, নবীর নামে চুম খাইতে হইলে গম লাইবো, বিয়া হইলে গম লাইবো, দরুদ সালাম গম লাইবো, সালাতু সালাম গম লাইবো, 4 দিনে চাল্লিশা চাইয়ালুডি গম লাইবো, 6 মাসে 9 মাসে বছরে গম লাইবো, আল্লাহু রব্বু মুহাম্মদ নবী গম লাইবো। ওরে ইবাত্তে জানাজার ফরে মুনাজাত ফোয়ান লাইবো, কবর দি ফেলাইলে তলকিন গম লাইবো, এবারে চাঁদে মাসে সপ্তাহে সপ্তাহে জিয়ারত গম লাইবো, এই বেগ্গিন গম লাইবো দে হাত্তে জানো নি, যার লয় রুহর জগতত আঁর নবীর লয় ফরিচয় অইয়্যে। নারায়ে তাকবীর! আল্লাহু আকবার! ইয়া রাসূলুল্লাহ! আর হুদুন বলে গাইট্টি গরি ন চার। ফেঁচা গাইট্টি। এনে থিয়াই রইয়্যে। তো থিয়াই রইয়্যে দে ন যায় দে ইবা ইনকার গইজ্জে দে না? এনে ন যায় কা? মনে গরন ইবা চোগত চুম দের, আঁই চোগত চুম দির। ইবা ন দে। জিনিসসান মুস্তাহাব অইলেও, কিন্তু 10 জনর সামনে ন দে দে, এই সমত প্রমাণ অইয়্যে দে ইবা ইনকার গইজ্জে। কেনে নে? হদ্দে গাইট্টি গরি ন যার, যারা ন যায়, ইতারা ইনকার গইল্লো। হাদিসে হদ্দে, وما تنكر منها, যিবা ইনকার গইজ্জে, যাই ন ফারে, তো اختلف, ইবা দুনিয়াত থাইলে গেছা এখতেলাফ গরিবো, দরুদ হডে ফাইলে, সালাম হডে ফাইলে, মিলাদ হডে ফাইলে, কিয়াম হডে ফাইলে, উরুস হডে ফাইলে, ফাতিহা হডে ফাইলে, 4 দিনে চাল্লিশা হডে ফাইলে, পীর মুর্শিদ হডে ফাইলে, এই হডে ফাইলে, হডে ফাইলে হইতে হইতে বইন ফুতর নুনুর সালা ফানিত ফরি জোলা যাইবো গই। এ হডে ফাইলে, হডে ফাইলে কে হর, ইতা কেনগরি জ্বলি ফরি যায় যা। হদ্দে ইতে ঝাড়া খোয়াইলে দে, ইতে আঁর নবীর লয় রুহর জগতত ফরিচয় গরি ন ফারে। ইতে হন খোয়াইলে, ঝাড়া খোয়াইলে। আর যারা ফরিচয় গইজ্জে তারা বর খোয়াইলে। যারা ফরিচয় তারা হন খোয়াইলে। আর ফরিচয় গরি ন ফারে দে ইতে ঝাড়া খোয়াইলে, তে তকদিরর দোষ আছে দে। ইতে দুনিয়াত কিছু ন ফার দে, জিয়ারত হডে ফাইলে, ফাতিহা হডে ফাইলে, মিলাদ হডে ফাইলে, উরুস হডে ফাইলে, জুলুস হডে ফাইলে, হদ্দে নাই নে? জ্বলি ফরি যায় যে গই, জুলুস জ্বলতে জ্বলতে। তোল্লাই দুনিয়া আগুনর কুণ্ডু, আখেরাত আগুনর কুণ্ডু। জ্বলি ফরি যায় যে গই। এনে ভালা হাম কা চোগে ন দেখো। জুলুস গরর দে ইয়ান কি ক্ষতি না? জুলুস ফুলসিরাত ফার অইতে সময় গরন ন ফরিবো না? হজত যাইলে আরফাতত যাইতে, মিনাত্তুন মুজদালিফাদি যাওয়া আসা ইন বেগ্গুন জুলুস নয় নে? ওবা হজত গেইয়ে দে ভাই অলে হন, ইন জুলুস নয় নে? তে ইবারে তুই তেঙ্গরে খারাপ লার গরো নাকি? ওই ভিতর বেয়ারাম অইয়ে নবীরে দেইন ন ফারে। তে যারা নবীরে দেইন ন ফারে, যারা নবীরে দেইন ন ফারে, বুড়ো বুড়ির উগ্গা হতা আছে দে, দেইন ন ফারে যারে, আট্টা বিয়াই তারে। মানে জুলুসত কত্তর অসুবিধা অইলো? ফাত্তর মারো। বই মাদ্রাসার মাঠত, মাদ্রাসার ফিডের উঅর ইটারে ভাঙ্গি ভাঙ্গি তুলি আইস্যি। জুলুস আইবার সময় মারিয়েরে মাথা ফাড়ি রক্তাক্ত গরি দিবার লাই। এহনো ফটিকছড়ি আজিমনগর একজনে এদিন আঁর মাথা ইবা দেখার। হদ্দে হুজুর, আঁরে বেগ্গুনে গাজী সাব নাম দিয়ে। হুজুর, আঁর মাথা ইবা ফাড়ি দিয়ে দে। মাদ্রাসার ফিডের উত্তর ফাত্তর মাইজ্জে দে জুলুসত আসতে। হিন্দু অলর রথযাত্রা চলের দে, এডে হনে কেউ উগ্গা ফাত্তর মাইজ্জে না? ইয়া ফাত্তর মাইজ্জে দে মুসলমান দাবি গরের দে ইতারা। লাদেন যেত্তে দেশত আইবো বুলি হইল লাঠির ফারত। গাড়িয়ে গাড়িয়ে, গাড়িয়ে গাড়িয়ে চট্টগ্রামর চারিমিক্কিত্তুন আইয়ে দে, লাদেন তুমি এগিয়ে চলো, আমরা আছি তোমার পিছে। ইন কি জুলুস ন মানে? ইয়ান জায়েজ তাইলে ইয়ান কেন নাজায়েজ? ইন হই দিয়ে, হই দিয়ে গাইল দিয়ে, বেশি গাইল দিয়ে। কিল্লাই গাইল দিয়ে দে? ইন গাইল দিয়ে। গাইল হয় দে গ্রুপ অলে রাস্তাঘাটে দাদা হাঙ্কির ফোয়া ডাকে দে ইন গাইল। আঁই কি মাহফিলত হাঙ্কির ফোয়া ডাকি না? আর হাঙ্কির ফোয়া ডাকিলে মাইনষে ওয়াইজ শুনিবো না? শিক্ষিত মানুষ ইন হইবো দে হুজুর, অনরা নিলে ওয়াইজ গরিবার লাই। অনে আঁরার ইন কি র? অনে এক্কান ওয়াইজসান বডি গরি যাও গই। আঁই যাই দে আঁর ওয়াইজর মাঝে তবরুক শর্ট ফরের। আর তোরা ফিছেদি গাইল দের, গাইল দের হইলে আর কি আসে যায়? সালাত। ফরিচয়র ফর্ব যেত্তে শেষ অইল, চাইদে আল্লাহর মাহবুব রসুল পাকর ফাশাফাশি যাইয়েরে আরেক্কান রুহ মুবারক বলে বরাবর গরি থিয়াইয়ে। এই স্পিকার দুনুয়া যেডিল্লা, তো থিয়াইয়েরে আঁর নবী বলে ইন্দি ধরি, এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দে। ইবা বলে আবার আইজে গই, তিনবার নামাইয়ে, তিনবার আইস্যে। ওবা, তোঁয়ারে তিনবার ধরি নামাই দিলাম, ডাগদি কিল্লাই আইয়ো দে? ইবা বলে হদ্দে, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, আঁরে অনে কিল্লাই অফমান গইত্তে লাইগ্গুন আঁই ন বুঝির। আল্লায় আঁরে অর্ডার দিয়ে দে, অনর ডাগদি আইয়েরে থিয়াইবাল্লাই। আঁই ইচ্ছা গরি আইস্যি দে ন, আল্লায় অর্ডার দিয়ে দে, অনর ডাগদি থিয়াইবাল্লাই। এন হইতে আঁর নবী বলে আঁজা গরি বেড়াই দিয়েরে হদ্দে বা, তোঁয়াত্তে থিয়াইবার ক্ষমতা আছে, কিয়া জানো? আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। ইমাম দুনুয়া এক্কানত থিয়াইতে হই দে রে। ভালা অইয়ো। ও ভাই, তোঁয়ারে চাইর কাতার ফিছে নামাই দেয়ার এক্কান হেকমত আছে। হুজুর, কি হেকমত? হদ্দে বা, আঁই পৃথিবীর জমিনত যাইয়েরে ইসলাম প্রচার গইজ্জুম। ইসলাম প্রচার গইত্তাম যাইয়েরে, হনো হনো সমত আঁর ফিডর উদ্দি উডর বারাল তুলি দি নিয়ে জাম গরি দিবো। হনো হনো সমত আঁল্লাই ডঁর ডঁর গাত গরিয়েরে কেডা দিয়ে দিবো। হনো হনো সমত আঁই ফেডর মইধ্যে ফাত্তর বাইন্দুম। হনো হনো সমত আঁই ঘুম যাইতাম ন, সারা রাইত চেতন থাইক্কুম। তই এত কষ্ট গরি 63 বছর হায়াতত এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গইজ্জুম দে। মক্কা শরীফ মুসলমানর দখলে আনি দিয়ুম, সাফা মারওয়া ফাহাড় মুসলমানর দখলে আনি দিয়ুম, মিনা মুজদালিফা আরাফা মুসলমানরে দি দিয়ুম, মদিনা শরীফ মুসলমানরে দি দিয়ুম। সুন্দর এক্কান ইসলামর পরিপূর্ণ বাগান সৃষ্টি গরিয়েরে হঠাৎ গরি যেত্তে দুনিয়াত্তুন পর্দা অই যাইয়ুম গই। ইসলাম সুন্দর চলিবো কয়েক বছর, তার মানে 30 বছর পর্যন্ত আঁর ফথে মতে ইসলাম চলিবো। মা, 30 বছরর বাদে আস্তে আস্তে ইসলামর ভিতরে বেরাম ধরি যাইবো গই, ইসলামর এক গুণ খাই ফেলাইবো, ইসলামর ভিতরে এজিদ তৈয়ার অইবো, আওলাদে রসুলরে শহীদ গরিবো। অর্থাৎ ইসলামর ভিতরে বেরাম ধরি যাইবো গই, গুণে ধইল্লে গাছ যেন খাইয়েরে জুজ্জুজ্জে জুজ্জুজ্জে গরে, এড়িল্লে ইসলামরে খাইতে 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 শুধুমাত্র নামমাত্র কোরআনর অক্ষর থাকিবো, কোরআনর আমল থাইকতো ন, ইসলামর দ্বীনর নাম্মান থাকিবো, ইসলাম থাইকতো ন, ঈমান থাইকতো ন। এইভাবে আরবত্তুন ইসলাম বাইর যাইবো গই, 400 বছরর মাথাত যাইয়েরে বাইর অই ইরাকর জমিনত যাইবো। এড়ে গলি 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 তোয়াইবো দে। আঁরা ইসলামত্তুন দুর্বল অই গেলাম, আঁট্টু খাইয়েরে ফরি যাইবার টাইম অইয়ে। আল্লাহর হনো বন্দা আছে না, আঁরারে ঠেক দিয়েরে আবার জিন্দা গরিবাল্লাই? যেদিন্নে ইসলাম আঁট্টু খাই ফরি যাইবো গই, গিলান শহরত যাইয়েরে, এদিন্নে আঁর খোদায় তোঁয়ারে উম্মুল খায়র ফাতেমার ঘরদি, আবু মুসা সালেহ জঙ্গির ঘরদিয়েরে তোঁয়ারে জমিনত ফাটাই দিলে, এই ফোঁয়াইতে ফোঁয়াইতে আজান দিবার আগে তুঁই মার দুধ খাইয়েরে রমজান শরীফর রোজা রাখিবা, আবার তুঁই মার দুধ দিয়েরে ইফতার গরিবা, 30 দিন রোজা রাইক্কো দে, এ খবর যদি বাগদাদর জমিনত ছড়াই গিয়ে দে অয়, এ খবর যদি গিলান শরীফত ছড়াই গিয়ে দে অয়, ওরে লক্ষ লক্ষ মানুষ ঈমান আনিবো দে, ঈমানদার অই যাইবো দে, يدخلون أفواجا, দলে দলে ইসলাম কবুল গরিবো, ইয়ত্তুন ইসলাম জিন্দা অইবো দে, তুঁই ইসলামরে ঠেক দি ফেলাইবা দে, বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! জিন্দাবাদ! জিন্দাবাদ! এতাল্লাই তোঁয়ার নাম রাখির দে, এ রুহর জগতর মধ্যে মহিউদ্দিন। তুঁই দ্বীনরে জিন্দা গরিবা, তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো। এতাল্লাই তুঁই আঁর ওয়ারে ন যাইয়ো, আঁর ফিছে ফিছে ন যাইয়ো। দুনিয়াত যাইবা দে তুঁই আঁত্তুন 400 বছর ফরে। আঁই তোঁয়ার দুনিয়াত যঅনর সময় বন্টন গইল্লাম কিয়া? والله يعطي وإنما أنا قاسم। আল্লায় বেগ্গুনরে হায়াত দিয়ে, বেগ্গুনরে ধন দৌলত দিয়ে, তবে বন্টন গইজ্জুম দে আঁই। যঅ তুঁই 400 বছর ফরে যাইয়ো। তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো। হদ্দে হুজুর, ইসলাম জিন্দা অইবো আঁর দ্বারা, ইসলামর ফায়দা অইবো। হদ্দে, আঁর কি ফায়দা অইবো? ইয়ান আগে হই ফেলো। আঁর গাউছে পাকে আঁর নবীত্তুন লই ফেলার। আঁর কি ফায়দা অইবো ইয়ান হন। আঁই অনর ঢাকদি জাগা ফাই দে ইয়ান আঁই চাইতাম ন। আঁর ফায়দা কি অইবো ইয়ান হইতে অইলে তই যাইয়ুম দে হুজুর। হদ্দে তুঁই আঁর ঢাকদি আর এক্কানা থাইকতে চঅ দে, হদ্দে হুজুর। হদ্দে এন এক্কান সমত তোঁয়ারে আঁর ঢাকদি রাইক্কুম, যে সমত এডে আর কেউ পৃথিবীত স্থান ফাইতো ন। হুজুর হত্তে? হদ্দে আঁই পৃথিবীর জমিনত যাইয়েরে ইসলাম প্রচার গইত্তে গইত্তে আঁই পেরেশান অই যাইয়ুম গই। ঘরদি গেলে আঁধার, আঁর বিবি খাদিজা ইন্তেকাল অইয়্যে, বাআদি গেলে আঁধার, আঁর চাচা আবু তালেব দুনিয়াত্তুন গেইয়্যে গই। দুশমন অলে আঁরে বেশা বেশি নির্যাতন চালার। তাইফর জমিনত গেলাম ইসলাম প্রচার গরিবাল্লাই। বেগ্গুনে মারিয়েরে মাথা ফাড়ি দিয়ে, আঁরে রক্তাক্ত গরি দিয়ে। তো আঁই মক্কা শরীফত থাই আল্লাহর ঘরে দুই যেতে কাইন্দুম, আল্লাহত্তে দয়া লাইবো, ফেট ফুরিবো, হঠাৎ গরিয়েরে আঁরে গোসল দিয়াইয়েরে জিবরিল মারফতে, মিকাইল মারফতে, জন্নতি পোশাক ফিন্দাইয়েরে, আঁরে জিবরিল আগদি থাইবো, বোরাক ফিছে থাইবো, বোরাক আঁরে খোদা আরশত লই যার গই, বোরাক যাতা যাতা, যিয়ত যাইয়েরে সিধা অই যাইবো গই, বোরাকও যাইতে দিতো ন, ওরে জিবরিলে যাইতে দিতো ন, ইত্তুন উগ্গা রফরফ আইবো, আঁরে লই যাইবাল্লাই, গরি আঁই আল্লাহ ফইয্যন্ত যাইয়ুম। ওই রফরফ এহন ইতিহাস অই যাইবো, ফোর্স বন্টন ন অয়। আঁই রসুলর জবানে বন্টন গরি দে, ওই রফরফর ফোর্স তোঁয়ারে দান গইজ্জুম। তোঁয়ারে দান গইজ্জুম। রুহর জগতত্তুন তোঁয়ারে লই যাই, রফরফ বানাই, আঁই নবীর কদমত লই বাজাই, তোঁয়ারে খোদা দেখাইতাম লই যাইয়ুম, আঁই খোয়ালর চোগে খোদা চাইয়ুম, তুঁই রুহানি জগতর চোখ দি খোদা চাইয়ুম। আল্লাহু আকবার। এডিল্লা এক্কান পজিশন ফাইলে, চাইর কাতার ন, আষ্ট কাতার ফিছে যাইবো। হায়রে, আঁর নবী হর, ঠিক আছে, চাইর কাতার গেলে যথেষ্ট। তুই 400 বছর ফরে যাই ইসলামরে পুনরুজ্জীবিত গরি ফেলিবি। অলি আল্লাহ অলর কেরামত দিয়েরে ইসলাম জিন্দা অইয়ে। আজিয়া অলি আল্লাহ অলর কেরামতরে বিষ ঢালি দঅ। বাজিদ বোস্তামির ফঅরত বিষ ঢালি ন দঅ না? মইজ্জে না উগ্গো? মানে, উগ্গো মইজ্জে না? ইন্দুর বিষে হাম অইবো না এডে? এডে বিষ হডে গলাই দঅ দে। ইন জিন, জিন। ইনরে মুসখ্খর গরি, হযরত সাইয়েদনা বায়েজিদ বোস্তামিয়ে ইতান বেলায়েতর নিশানা দেখাইবাল্লাই কিয়ামত ফইজ্জন্ত জিন ইনরে রাই দিয়ে দে, তে ইতারা ফরিয়াদ গইজ্জিল দে, হুজুর, অনে তারারে বন্দি গরিয়েরে ফঅরির ভুতর রাখি দঅন, আঁরা হাইয়ুম হত্তুন? হদ্দে আঁই দোয়া গরির, আরার ভাষা, ফারার ভাষা, খেতর ভাষা, হইলজা গুইলজা ফাসকা বেয়াগ্গুন আইবো, উদা আগরি থাইবো দে হাবা দিবো। হদা অইয়ে না? আর হার দঅ, যাত্তাত্তুন ন হার। ওয়াবি আতত গলাই দিলে হাইতো ন। ফরীক্ষা গরি চাইয়ো। হাইবো দঅ সুন্নিত্তুন। হাইবো দঅ সুন্নিত্তুন। হতা বুইজ্জো না? এক্কান হতা সবসময় খেয়াল রাখবে। ইন অলি আল্লাহ অলর বেলায়েতর নিশানা। তে ইন এরা চট্টগ্রামর গৌরব। সমগ্র বাংলাদেশত চট্টগ্রাম এন এক্কান জাগা, যেডে গজালি মজালি আছে। তে তাইলে ইনরে বিষ গলাই দিবি না? ইন তোরে কি দোষ গইজ্জে দে? শিরিকর ফতোয়া দঅ দে না, ফন্না হ ফতা ফইজ্জুস? বুখারি ফইজ্জুস দে না মুসলিম ফইজ্জুস দে? এরে ওডা বাংলা বই দুয়া ফইজ্জুস, উগ্গুয়ার নাম জেহাদর ঠেলাঠেলি, উগ্গুয়ার নাম ইমানর হাকিকত। এই দুয়া বাংলা বই ফরিয়েরে এনগরি যারগই কিল্লাই গরর দে? দেশ ইয়ান তোরা বেচি ফেলাইয়ে না? আইজো তোরার অস্তিত্ব আছে নি? ইন হইলে হদে বেগাইল দে। ইন তোর কি জি? ইন তো কিয়ার ক্ষতি ন গরের। আর কে হানা ফিনা ন দিল, ইন কি কুলত উডি হইয়ে না, আজিয়া আঁরারে হানা দেও, এন হইয়ে না? হযরত সাইয়েদনা ইমাম শেরে বাংলা হুজুরর হাছে এডিল্লা যেত্তে প্রশ্ন আইস্যে, হুজুর, কসাই ফারার কসাই বেয়াগ্গুন লইয়েরে গেইয়্যে, চলো তইলে আজিয়া বায়েজিদ বোস্তামির দরগা ভাঙি ফেলাইয়ুম। শেরে বাংলা সাব হদ্দে, তোরা বেয়াগ্গুন নিচে থাক। আঁই এক্কান উজু বানাইয়েরে উঅরে উডি। উঅরে উডিয়েরে ডাক দিয়ে, আসসালামু আলাইকুম ইয়া ওয়ালিয়াল্লাহ। ভিতরত্তুন আওয়াজ আইয়ে দে, ওয়ালাইকুম আসসালাম ইয়া শেরে বাংলা। হুজুর, অনে এডে আছন না? হদ্দে অবশ্য আছি। হুজুর, অনে এডে হত্তে থাকন? হদ্দে যেত্তে ভক্ত আশেক অলে ডাক দে এত্তে থাকি। আঁর এডিল্লা আস্তানা শরীফ বারওয়ান শহরত আছে। আঁই বোস্তাম শহরত থাকি ইরানত। কিন্তু আঁর ভক্তবৃন্দ অলে আঁর এই আস্তানা শরীফত আইয়েরে আঁরে ডাক দিলে, আঁই হাজিরি দিবার ক্ষমতা আছে। আর হুজুর, ইয়ান তো মাজার কিল্লাই অয়? হদ্দে হ্যাঁ, ইয়ান দি আঁই ইসলাম প্রচার গইত্তাম যাইয়েরে যুদ্ধ অইয়ে দে, আঁর আঙ্গুল শহীদ অইল, এই আঙ্গুল লই ইয়ান দি দফন গরা গিয়ে। এনে শেরে বাংলা সাব দেওয়ানে আজিজির মধ্যে লেখের দে, آستان اولیاء را بوسه شد। অর্থাৎ অলিয়ে কেরামর আস্তানা শরীফ যাইয়েরে চুম দিবে, তই বরকত হাসিল অইবো, বরকত। আঁরা চুম দিলেও শিরিক, হনো চুম দিলেও কি? কিল্লাই শিরিক অইয়ে দে? উই তো অইয়ে দে। যিনে শিরিকর ফতোয়া দে ইতার সামনে 500 টিঁয়া ফেলাই রুকে ফিরে দেয়। দেবে দিতে উই তো ইয়ে রে, জিব্বা দি 400 বছর পরে ইসলামরে জিন্দা গইত্তে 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 পুনর্জীবিত গরি ফেলাইয়ে। কেরামত দুনিয়া ছড়াই গিয়ে, 24,000 কেরামত। বড় গরি হঅ, সুবহানাল্লাহ। ইসলাম জিন্দা অই গিয়ে, বাতেল লুকাই গিয়ে। তখন হুজুরে ফত্তে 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 প্রিন্সিপাল অই গিয়ে। অর্থাৎ বেয়াগ্গুনে মিলি হদ্দে, নেজামিয়া মাদ্রাসার প্রিন্সিপাল অই দায়িত্ব আনি ইবারে দঅ, ইবার ডইল্লা এলমদার আর কেউ নাই, সুবহানাল্লাহ। প্রিন্সিপালি পোস্টত বইস্যে। ক্লাসত গিয়ে ফড়াইবার লাই। সাইডে ওই ক্লাস, ওই ক্লাস, এই ক্লাস, 12 ক্লাস, এই ক্লাস অইছে। উস্তাদ অলে হদে কিরে, আঁরা আব্দুল কাদেরর ফন্না ফরাই, আঁরার ক্লাসত্তুন ফোয়া যাইয়েরে ইবার ক্লাসত বইয়ে গই। ইবা হডিল্লা অপমানর কথা। চলো, আঁরা চাইতাম যাই। উস্তাদ অল চাইরোদি বইস্যে দে। ফন্না উনি আশ্চর্য অই গিয়ে দে। অবুগি ইন তারা ইবারে ন ফরায়। ইন তো এক্সট্রা ফন্না, বড় গরি হঅ সুবহানাল্লাহ। পাবলিকে হদে আঁরাও ফইজ্জুম। আর ক্লাসও তারা না। ইন্দি ফোয়া মাত্তর দিন নিজাম গরো। তহন মাঠত আইগি। মাঠর মইধ্যে ফরার দে মাইক টাইক নাই। 82 কাতার। এডে সাম্মর কাতার যেডিল্লে ফন্না বুঝের, 82 কাতার ফরেও বলে, আঁর গাউছে পাকর ফন্না এডিল্লে গরি বুঝের। হনো মাইকর টাইকর দরকার নাই। ফরাইতে, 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 ফরাইতে 1 বছর ফরাইয়্যে। বাগদাদর জমিনর মানুষ অলরে, পাবলিকরে, আলেম অলরে, ছাত্র অলরে। তে 1 বছর বাদে হয় যে, "ওবা, আঁই উগ্গা সোয়াল গইল্লে তোঁয়ারা জোয়াব দিত ফারিবা নি?" হদে হুজুর, অনে যে বিরেনি মানুষ, অনর ফন্না বুঝতে কিয়ামত অয়, অনর সোয়ালর জোয়াব দিবারে এডে আঁরাত্তে নাই। তারফরে অনে সোয়াল ন গরো, হন স্ট্যান্ডার্ডর সোয়াল আঁরা এক্কানা চাই, বড় গরি হঅ সুবহানাল্লাহ। হদে আইচ্ছা তইলে বেগ্গুনে হঅ চাই, রফরফ হারে হয়, রফরফ? হদে হুজুর, আঁরা এই কিতাবত ফাই দে, মেশকাত শরীফর মইধ্যে আছে, এই বোরাক, রসুল মেরাজ শরীফ যেতে বোরাকত গরি গেইয়্যিল, বোরাক ইবা হডিল্লা, বাইনাল বেগালে ওয়াল ফারস, নয় গাধা, নয় ঘোড়া, চতুষ্পাদ জানোয়ার, দ্রুত বিজলির মতো চলে দে, ইবার নাম অইয়্যে দে বোরাক। হদে হুজুর, আঁরা এদ্দুর ফইজ্জি। ইয়ার ফরে রফরফত গরি গেইয়্যে দে, রফরফ ইবা হালা না ধলা, লাম্বা না বাইট্যা, এই সম্পর্কে হনো তারিফ প্রশংসা কিতাবত ন ফাই। দলিলে সামাই, হানে উন্নি দি, উন্ন দলিল, উন্ন দলিল অইয়্যে দে, রফরফত গরি রসুল আল্লাহ ফইজ্জন্ত ফোঁইছ্যে। তোঁয়ারা আর কিছু ন জানো? ন জানো। হুজুর হদে তোঁয়ারা সিলিন্ডার? এলা উনো, আনার রফরফ, আনার রফরফ, আনার রফরফ, আঁইয়েরে রফরফ। দলিল লাইবো হুজুর। ক্যা? হদে রসুল মেরাজ শরীফ গেইয়্যে দে 500 বছর অইয়্যে। আর অনে 30 বছর আইজো ন অয়, 25-30 বছর। সৈয়দা উম্মুল খায়ের ফাতেমার ঘরদি, আবু মুসা সালেহ জঙ্গির ঘরদি, গিলান শহরর মইধ্যে জন্মগ্রহণ গইজ্জুন। 500 বছর আগে অনে রফরফ কেনে আছিলেন, ইয়ান দলিল ছাড়া কেনে বিশ্বাস গইজ্জুম? সুবহানাল্লাহ। দলিল তোয়ানর দরকার আছে না নাই? হই অনরা তো ন তোয়ো। না ফইসা দিয়েরে কফিলর কি জানো, এনে স্লোগান শুরু গরো, ইবা অমুক, ইবা অমুক। দলিল তো ন তোয়ো। সাদি, ইবা হঅ। দলিল বাইট্যা গরি দেইক্যো। সাদি হোত্তা খুইল্যে হুজুরে। হদে ভাই, ইন্দি কি দেখো? ইন্দি কি দেখো? হদে হুজুর, দুইয়ান পা মোবারকর নকশা মোবারক, অনর গর্দন শরীফর মইধ্যে ছক বই রইয়্যে। হদে, এবালা হঅ চাই ইন হার নকশা? হদে হুজুর, আঁরা কেনে হই? তো কসিদার মইধ্যে আছে না নাই? وكل ولي على قدمي وإني على قدم نبي بدر الكمال. السلام. হদে ইন আঁর নুর নবীর কদম মোবারক। বিশ্বাস গইজ্জে না ন গরে? আর গাউসুল আজম হয় দে ইবা মিছা কথা হয় না? গাউসুল আজম হয় দে ইবা মাইনষর জাগা জমিন ঢাক্কা ঢুক্কা লই ফেলে না? মিছা কথা। বেগ্গুনে হদে হুজুর বিশ্বাস গইজ্জে। 16 আনা, 32 আনা। অনরে রফরফ দঅ। কেনে হুজুর? কেনে ন হইয়্যো? রুর জগত্তুন চুক্তি গইজ্জে নবী আঁর লয়। আঁরে নবীয়ে রফরফ বানাইয়েরে কদমর লয় বাজাই নিয়ে দে। আঁই নবীরে নিয়ে দে ন। নবী আঁরে ইয়ান নসিব গইজ্জে দে, বড় গরি হঅ সুবহানাল্লাহ। হুজুর এডে গিয়ো। এডে আরশত গিয়ে দে হদে গিয়ে। হুজুরে, এলা তইলে এক্কানা হঅ, আরশত যাইয়েরে কি কি দেইক্কিলান, ইন এক্কানা গরি হঅ, বড় গরি হঅ, সুবহানাল্লাহ। গেলাম আরশত, দেখিদ্দি আল্লাহর কি সুন্দর এক্কান স্টেজ সাজাইয়ে, মেরাজুর দুলাল্লাই, আল্লাহর মাহবুব রসুলুল্লাহ কি সুন্দর এক্কান স্টেজ, চোখ দিলি চোখ থাকে। এহন আঁই চিন্তা গইল্লাম দে, স্টেজ ইয়ান মুনিবর স্টেজ, ইয়ান তো মুনিবর স্টেজ, ইয়ান তো গোলামর স্টেজ ন। সুতরাং আঁই হনোদিন মুনিবর স্টেজত যাইতাম ন, আঁই স্টেজর তলে লুকি থাইক্কুম দে। এন হইয়েরে আঁই স্টেজর তলে গলির গই, আঁর নবী এক্কান কদম স্টেজত রাইক্কে, আর এক্কান কদম আইজো আঁর গর্দনর উঅরে আছে। এন টাইমত রসুল উইঠি যাদ্দে, পা মোবারকত্তুন জুতা মোবারক খুলিবেল্লাই, বড় গরি হঅ, সুবহানাল্লাহ। আওয়াজ আইস্যে দে, বন্ধু রে, জুতা মোবারক ন খুইল্লু। আঁই খোদাত্তে মনে হদ্দে, অনর জুতা মোবারকর ছায়া দিয়েরে আজিয়া এই আরশরে দামি বানাই দিবেল্লাই। সরকার আলা হযরতে সুযোগ ফাইয়ে মাত্র লেখি ফেলাইয়ে, ارے جس کے سایہ ہے عرشِ خدا پر جلوس ہے، وہ سلطانِ والا۔ سب سے۔ ঢুলি ঢুলি ফরদ্দে দেইক্কো নি? আঁই ইতারারে ঢুলতে হই নে? ফইত্তে হই দে। ঢুলর বাবা, ঢুলর কা, আসমানে ঢুলাই দে। কি ঢুলাই দে? হ্যাঁ, বিষওয়ালা লড়ে, বিষ নাই দিবে লড়ে না? এটা লড়ার তো হদুন মুলুই দৌড়া আছে, মুলুই দৌড়া। জুলুস বাইর অইলে সেট অই ফরিতা। মুলুই দৌড়া। ইনর নাম দিবে দে মলই দৌড়া। ধর্মিকের গুলো কথা মলই। মুশকিল বাসকিল তার কথা মলই। মলই দৌড়া। খেয়াল গরন নি? আঁই হইয়ি, ফরিবেল্লা বেগ্গুনে অনে অনে লড়ের। সরকার আলা হযরত হদ্দে, আঁর নবীর পজিশন সম্পর্কে এলা তোঁয়ারা চিন্তা গরো, যে রসুলে পাক আজিয়া আরশর মইধ্যে জুতা মোবারকর ছায়া ফালাইলে আরশ দামি অইবো বুলি হর, সুবহানাল্লাহ। তই আঁর নবী হর, আচ্ছা খোদা, সৈয়দনা মুসা কলিমুল্লাহ জলিল কদর পয়গম্বর। আচ্ছা, জুতা মোবারক লইয়েরে ওই কুহে তুরত গেইয়ে দে। এডে অনে জুতা খুলি ফেলাইতে হইয়্যে যে। فاخلع نعليك يا موسى. ও মুসা, জুতা খুয়াই ফেলো। এডে জুতা লইয়া আইলে আঁই তোঁয়ারে তৌরিত কিতাব দিতাম ন। ইয়ান ওয়াদি মুকাদ্দাসা, ইয়ান এক্কান পবিত্র স্থান। খবরদার, এডে তুর ফার জুতা লই ন আইস্যু। এন হইয়্যে দে খোদা। খোদা বন্ধু, মুসার জুতা ইয়েন দুনিয়ার কারিগর বানাইয়্যে। এডে তলদি উডর গু আছে, ছঅলর গু আছে, নাফাক অইয়্যে দে হই দেরি। আর আঁর বন্ধুর জুতা মোবারক যিন আজিয়া মেরাজর রাতিয়া ফরিধান গরা গেইয়্যে, ইন দুনিয়ায় ন দেখে তো, ইন বেহেস্তি জুতা। বেহেস্তি জুতার ছায়া ফালাইদ্দে বন্ধু আয়, বড় গরি হঅ সুবহানাল্লাহ। নবীর পজিশন বুঝাইদ্দি। আঁরা তিন হইতে না, আঁরা হইতে শিরিক, মিরিক। হ্যাঁ, সেরেক হদে, হুদু না হদে সেরেক। দেখতে বান্দর ভূমি এই সমস্ত গৌরী উনরে। হনরে দেখানা সুন্দর বানাই। আঁরার আলেম অলর সতা, টুপি দাড়ি দেইলে হত মায়া লাগে। আর নি নুর দেইলে আরে বল হত গরি ভূমি এই বান্দর। খান্ডাইছে, খান্ডাইছে। খান্ডাইছে না? বুড়া বুড়ি হদে দেখতে ফল ন লাইলে, খাতে ফল লাইলে। আচ্ছা। এক্কা দরুদ শরীফ ফরন, সালাতুন ইয়া। গরি, গরি। আইয়ো মুরব্বি, কি হইতাম চাইলাম, সাজি বলে দেরি নাই, হুজুর গাউসে পাকে হদ্দে আঁই চাই থাক্কি, হুজুর স্টেজত উডি গেইয়ে গই, উডনর উয়ারে উয়ারে সুরত বদলি গেইয়ে। আল্লাহর মাহবুব রসুল যে